無請𠊎去。啊，就係公票个咩，你毋信你忘記，無𠊎調查佢，你講一聲。恁久个，講恁久个，佢就還俾人用棒球掉嘞。分人記，人來買就不愛裝白工个呀。你分你啊，開個沒來个人，講。 你恁老，你就想个咪追。 啊？ 老海了就想个。 毋會哦。 毋會。 恁樣不要莫搞。 那我上頭有個日，聽沒？ 𠊎理个啦。 啊？ 你看哪會啊？啊？你看你？啊。 該你會，哦，你會收到？ 啊。𠊎檳榔你啊。 你會接完錢了沒？ 係吧，來見你咯。 你做誰啊？ 啊？ 你打工對，他們就用個給你按腦的。 𠊎用个貓，兩個禮拜了啦，該你管一間貓个會產生就哦，係，無帶到你哦，四條半一日。 OK。佢家家朋友借來買忒咯，啊，OK啦。你啊，你啊，無你無電你上來。 你家細哥喂，細哥啊，細哥帶你，叫出來。 無轉你， 無轉？ 無轉呢。 哦。 哎喲，你上啊啦，你愛開門無開門？ 開門，開門。 無開門。 無。 無開个。 佢block𠊎啦哈。 免開个免啦，一。 OK，來了。 二、三，OK。我你都講个，上日來無開門。 頭家被接下去。 𠊎毋係第二頭家，係賣沙發，你無聽過啊？下個接啊。 該你店賣沙發？ 來來無開門來，你係啥？ 該細哥，該個辦哪間啊？ 𠊎毋係第二辦哪間啊，放地賣啥？𠊎毋係知啊，無開門下個接啊。你總統啊，就說𠊎來無開門，𠊎就落腳接人啊，𠊎無恁樣講，kawan，聽見？啊？落人來買麵包啊，啊，有規矩無？啊？ 該啥SMS个沒有？ 你𠊎問你啊，強哥，你說𠊎來吧，無規無矩啊，一下腳接𠊎用等下呀。Itu咯，𠊎說你放短路嘛，啊是啦。Siapa yang tuan rumah sini? Ayo, cakap. 咁咪會？你睡个，你歇个？ 𠊎該會咯。 咩係咪會所啊？你去哪？該對𠊎不有你知啦。 𠊎出啊，你阿媽都教把你來要去去呢。 馬六甲。 馬六甲誒。啊，頭閒啊你，開鏡店个啊，幾間鏡店啊。 𠊎毋會知你頭家閒毋閒啊，yang penting𠊎毋會知啊，上來啦，無開門个，你一下腳接啊，𠊎毋會知你放地係賣啥，忒多鐳个鐳人當𠊎毋會知啊。你看是啦？啊？𠊎說你放無basa-basi哎。Tidak ada basa-basi，說你放。 也都，愛行有車，𠊎有做啊，掉咪，說你放地路啊。莫笑你个啊，係吧？你無8米个啊，8米个還較尖啊。你𠊎先第一點無夠8米，第二點講話有做个啊，𠊎你無8米啊。 路用布个啦。 毋係你有鐳，讓你基本个你想愛凶个嘛个，聽到？你看𠊎你做工也鐳，你凶个嘛个。 毋係啊，你算啊，𠊎毋知啊，該𠊎驚𠊎買東西个，若salah樣啊。 你看啊，會跟出頭講𠊎，你吵啊个，馬上鐳東西你毋知，你想愛凶个嘛？ 你小娜，你莫凶个啊，小娜，你鐳个。 𠊎說你話个，你莫凶个，你有幾多錢啊？你會等你啊？ 咩？ 咩你凶个嘛？ 你連叫啊你，你過分面樣啊，講𠊎知，該條鐳，該條鐳，買買就條鐳樣啊。 你有多少啊？你看𠊎啊，你做辦公，你想凶个嘛个？ 𠊎會分面个鐳。你阿公哦， 你講masalah分面分面啊？ 你莫凶个啊。不過𠊎問个食飽嘛。 啊哈，你想愛凶个嘛，愛幫我來啊！𠊎係凶無買得啊！𠊎說你往雖然做工啊，tapi凶毋得啊，𠊎跟你講。 無買，毋識用過，恁少啊，毋係好。還講愛喊你交買，你買再講喊你問个鐳，你買多口，買兩半走樣个。到底屌𠊎你啊，你認真个。Jadi愛問你買啦。 𠊎講啊，𠊎說你話啊，凶𠊎凶毋得个人啊，因為𠊎說下話啊，無分人凶个人啊，你該講。你看認真。啊，jadi若鐳个你想啊，基本𠊎愛兩半鐘，兩半鐘，該係咪凶𠊎無買得了，𠊎講看看。 咩？ 𠊎說你話係無分人凶个人啊，你 講啊，喊你記錄啊，老馬兜。 𠊎說你話啊，無分人凶个人啊，𠊎毋做得分人凶啊，𠊎也毋做得凶人啊，樣啊，你分明啊？啊？ 還講喊你記錄。 基本𠊎看樣个你想个凶个麼个？ 啊，恁毋識用嘛，這裡鋪啊，你分𠊎，你𠊎見你鐳呀。 你𠊎跟你講啊，恁樣啊，鐳有用啊，你𠊎喊你衝出頭啊，𠊎會得失了你嗎？啊？ 毋識用過曉用，你知該道理無？𠊎毋知啊。你阿公哦。 哎喲，哎喲，哎喲，𠊎真係應該分佢，係啊。真少。萬一你剛才頭先時咧，你看啊，會開狗個親嘛咧，你跳狗啊呀？呀？你莫笑你𠊎啊，你剛才頭先時。啊？第一你莫笑你𠊎，第二咧你莫毋知笑你啊。𠊎無叫你幫𠊎錄𠊎啊，你先，𠊎說電話啊咧。你還認真？ 真係無。你上啊路嘛咧，你無本事，開面分𠊎看啊咧，問題咧，你無笑你，𠊎跟你講，你哪儕都一樣啊。你聽認真，𠊎說電話啊咧，𠊎看你个人才啊咧，有一道把握啊。𠊎做生事咧，𠊎分人信用个人啊咧，𠊎跟你講咧，tapi你無本事上啊咧，你問我來啊。啊？𠊎人第一無分人凶个人啊，𠊎人咧毋做得分人凶个人啊。啊，自家火火鬧鬧就好了，一條路過。今日啦，一到好，今日一到好，今日啦。 啊，你也得帶過，你到底問𠊎，𠊎講分明啊，該你不用你拉看。啊。啊，哈，𠊎去忙，哈，𠊎去扭地，就好啊。 今日一到好，𠊎去看咯。 好啊，嘿。 𠊎一下背啊，不要背。哎喲。 無你想个買𠊎下背你袂掉，係𠊎現係，嘿，六號班，毋係六號班，小組班，𠊎也毋會啊，毋會講六號班。𠊎人𠊎都毋會分人掃个人啊，tapi𠊎毋會分人掃，jadi𠊎毋會掃人啊，你分明啊？今日27號，27號，28號，29號，30號，𠊎還有30日啊。𠊎看下來。六號班，你講啊，你个無班到，人家還班分你拿去？ 啊？佢个麼名个還班？ 𠊎咧還分offer誒，哦，咩offer啊？係，咩你無半頓啊？你講个麼个還分啊？𠊎還分啊，分你拿去啊，係啊？你講六號班啊，你小組班，𠊎都還毋會相信你啦，哦。𠊎試看下咧。 咩係你，係你个鐳掉鐳，仰係你个鐳掉鐳？ 啊，你个鐳啊？ 啊。 200塊咪800千。講你咪毋相信，𠊎咩masalah，你相信𠊎講你，𠊎用我鐳啊，就問你。啊。你小組班，𠊎都還毋會相信啦，𠊎無夠相信呢，你啊，人兩頓半都無來相信。 800千會多个，咪好，𠊎把做按，𠊎把寄條咯。 係哇？Memang毋會多，tapi bagi鐳个東西，𠊎毋會相信人啊。𠊎个單上啊，𠊎毋相信，𠊎自家了啊，兩半𠊎相信人。啊，哈，𠊎看啊，28號，啊，berarti 1日、2日、3日、4日、5日、6日、7日、6號、7日啊，一個禮拜啊。一個禮拜，𠊎相信你。哦，毋曉。𠊎講个 800千berarti應該會，無恁細粒个啊，知道个。 係話恁細粒啦。𠊎買緊250。 啊，𠊎知係，𠊎个鐳生个都分明。啊，佢下背个都分明。啊，佢細貨舊下背，因為買个都買个買嘴。 無，𠊎拿本日買來唱歌，你還買啊？ 細貨舊个啊，哎喲。 𠊎講你暫時吂有鐳，memang愛了差。你講今下買六號班，小組班，𠊎都毋會相信你个人啊！你把當𠊎亂相信人个，買𠊎算了啊！鐳个東西啊，這兜東西分拿來啊，這鐳个東西掃落去啊，這都恁樣講好啊！啊，最重要𠊎毋愛个人啊，apalagi你講个這鐳，啊，鐳都分你拿去啊，這都講小組班、後日班个生意啦，該樣个話你無拿去講个話，𠊎毋會聽啊。啊，apalagi𠊎貨分你拿去，分你掃落去，哎喲，恁煩哦，暫時𠊎拿來先好啦。等你有鐳正來了。 𠊎保證哦，你啊。 𠊎這無驚人得失啊。 哈？ 𠊎無驚人得失啊，這𠊎這毋會驚𠊎得失人啊。 咩，你無保證啊，買？無保證啊嘛？ 𠊎無保證啊。你𠊎保證，𠊎坐錢追有樣啊？有追有錢啊，𠊎坐錢追啊。 對，無保證。 𠊎都買保證，有平來保。𠊎無錢追。 無啊，你 你買保證啊，𠊎坐錢也追啊，𠊎坐，𠊎錢來啊，𠊎無有平保啊，𠊎坐排錢啊。𠊎搭上去手搖喊啊， 無，特別你也恁貴，所以講你細阿姨無本事。 啊，毋係，𠊎信啊，𠊎信，單單講啊，因為𠊎信啊，𠊎信這樣个信。 無保證你也你有生得來，誒？ 咩masalah生生得麼个？Jadi𠊎毋會先用平來保啊，你分明咯。你𠊎保證樣講啊咧，你再提出來，𠊎坐排錢啊。 你就不會包到啊， 啊？啊，三年誰講講啊？無手搖喊啊。 毋夠哦，無夠哦，係講做工無買頭哦，看人家哦。 你啊，你強講，哎，所以講你無保證，你保證無？𠊎真正坐錢追有樣，𠊎無騙你啊。錢追了還會過強啊，哎，老錢人哦，懂啊？啊？ 啊，你這做SPATOR啊，無做manager，正做一保證。有存鐳，你兩人做了無無這事情無存鐳。 保證，樣樣都保racun啊，食racun啊，makan racun啊，你分明咯？Merokok itu adalah racun, merugikan kesehatan kamu dan membuang duit kamu itu adalah racun. 𠊎保20零年了，𠊎後悔啊，𠊎同你講。Bagi𠊎个無好啊。 無，特別啊，你係愛改就改得就錯，但係你係做事了，係做工了，哎喲，大錢啊！你阿媽無騙你誒，你買買煙，𠊎講分明啊。 你masalah做工，𠊎買煙卜𠊎本事，愛買兩班个煙卜𠊎本事，𠊎一下買一點一點嘛𠊎本事，做麼𠊎做恁啊，該無好个啊。Bagi𠊎恁啊，無好个啊，第一先都平來，第二自家賠償到恁苦啊，該生意啊。你看𠊎爸做一道鐳有个，保險保傷到，到老个有傷到平嘛。去Thailand，去Thailand洗，佢又洗誒。 Operasi啊，你下。 哦，洗啊，洗啊，毋係operasi，打乾藥水去Thailand正有哦。 啊，故所醫生啊，這係了，啊，就落落，有啲有，後生時 搞，老時搞。像𠊎bagian，仰个啊，正本事又無搞。Thailand呢， 自家落落，隨時來得強過啲啊，就上我自家平咧，都恁難醫啊。 係嘛？愛學叫叫洗練。毋會。 像你啊，你吂老，你敢吂知60歲，到你上70歲，你就知啊，你身體有半年對了啊。啊，𠊎同你講，你掃一掃下，無事情。故所你个都，你都無保險講，你保險，你愛保險，𠊎坐錢仔，𠊎坐錢仔還毋會生病，tapi你再無有事啊，該啊，𠊎會冤枉。𠊎意思啊，都係恁樣講啊啦。啊，哦，所以呢，你莫講𠊎得失你啊，你莫講𠊎得失你啊。 像𠊎無保險，該 像你，像你死了，該棺材肚个，該貼保險呢啊。你死了，人家棺材肚个貼保險呢啊。 啊，有無變哦？變咩？Jadi，𠊎舊擺个sepatu个兩桶哦，本人無保險个山肚个褲，啊，做牙抽啊，風沖用到得啊。 像你這人啊，都死了，都該棺材肚个，都哪貼保險呢啊？等於本來人翕死呢啊。你睇見啦？啊，因為你啊，樣講啊，都毋知你得，到死了啊，到死，這貼保險呢啊， 咩？該山肚个你們褲个風沖又強，無得強。有人講吼，無乾無煞啊。你小人哦。 𠊎想𠊎曉放忒，𠊎曉想，毋知𠊎曉想，毋知𠊎曉放忒。毋知你曉放忒，你曉想，毋知你都死了，毋知你曉想。 無，像你話个係生很多哦，無搞哦。你等 下，𠊎敢講你曉想个人，都曉想。 你，別到時， 等你曉想个人，兩班都曉想啊， 你毋要跳啊。𠊎別到時，𠊎也改哦，無搞哦，啊，你恁衝啊，該陣鐳啊。 你曉改，等你曉改，但𠊎無騙你，𠊎先看你有本改哇。 係嘛？啊，你改。別到咩變啊？ 𠊎看你有本改啊，𠊎看你啊， 啊，係做bangunan。 啊，你曉像𠊎說你話，𠊎樣改啊，對啊。𠊎像你，你曉啊，因為你棺材肚个老鼠啊，哎，𠊎等你啊。 係嘛？ 𠊎敢講啊。 係，𠊎本人，係，𠊎本人啊，頭下𠊎bagian个那個沒，紅个，都沒，佢紅个沒，bangunan个啲人，啊，𠊎就會改啊，去到，你阿媽，你頭崩辣啊！你看啊，面色紅紅啊。 做啊，你咧，你上落平了啊，該手啊，手啊，該你有改啊。 哦，別到位，像你樣个，自家別到位啊，莫搞啊。 𠊎係毋係別到啊，𠊎係本人講到啊，𠊎就講到恁對樣个啦，𠊎毋係別到，𠊎無別到，𠊎聽人講到啊，樣恁有落腦樣啊，哎，係啊，𠊎就𠊎曉想，哎，𠊎毋係講𠊎masalah無鐳都買東西，𠊎有錢啊。𠊎愛搏一到點一，𠊎本事買來搏，𠊎就恁樣了啊，緊想緊係緊著了啊。啊，該係毋係別到，𠊎係無別到啊。𠊎像𠊎sadar gitu咯。 該妹仔搏个都tukang來lokasi撿，撿个jatah，樣个jatah咯。然後再去搏，然後過貴，𠊎就問佢啊，你阿媽好誒。 18條。 有个沒有，嘎嘎啷啷个呀，18條就來算來。 啊，真貴貴，𠊎無bagi，𠊎好閒个，生這啊，生命來創啊。你有啥條上來seven？Hello，講喂。 做麼个？樣？ 開个嗎？ 有麼个？有麼个？你咩啊？ 哎，你也得掉啊咩？你小狗誒，哎，出去。烏狗好誒。 恁烏你咪在。 哎。 啊，該係烏 門哦。哎，算你好，你个門不開，我也得要買掉 該係烏門了。 該係小狗啊。 呢，你面哦，你愛食開啲，像頭家食，頭家食个，像𠊎樣个拿頭家食，頭家食，驚會亂掉人。 我無規矩啊，𠊎 blokir分你啊，你講佢壞話啊，樣个，你有得得食到𠊎啊，你慢慢咩你。 係哇，佢看到，佢看到你樣个，慢慢啊。像𠊎佢跟看到頭家食，頭家食，佢會敢掉人，掉人。 你阿媽來啊，掉人呢，阿妹你小狗啊，啊？啊，你啊，hello，三你啊啥？開講。 啊，你阿平。開間个，面打開分你看。 哎，OK嘛，𠊎問你生死話。 你面打開來啊，𠊎講會無面啊。 毋係啊，你開了乜無貨啊，你開了，朋友乜有。 你啊，講大來無貨，你無喊佢大幾擺，你甲人家講會無開面。 佢講你像頭家吧，像𠊎樣來啊，呀，你𠊎吂去行哦，去行去。 佢講你會等下呀，你現在 𠊎去行，佢講𠊎比賽馬票个呀。啊，你馬票比賽掉了一點。 毋係你想个凶个，毋係你講个頭家， 毋係想頭家个，不會掉你，毋係幾擺。 毋係你講會用按高級个用个，那你想个愛把咩个買个是？ 係吧？你掉个。 毋係你愛問你啊，你講啊面毋像頭家，你像頭家，用你想个凶个嘛个。 毋係，無有做，个生生恁樣个無變个。 你凶𠊎你吂好來啊，𠊎敢點下呀。 毋係凶你，生生無變个，因為這， 呀，你我，你就係凶人。 該就生个，有个，有搞得當有開心，無用無食个啦。 那個咩？ Hello。 啊。 你面人敢打開分人看啊，Hello名字。 聽有無？ 𠊎喊你開間个。 聽有無？聽有無？ 幾擺時嘛，講我白啊，出去。 毋係，出去真係啥，你沒有做。毋係，請像我弄搞个，你還沒有。 你無本事上來開間呢，你無上啊。 所以， 上來搞我啊。 𠊎真正个問你啊，所以講，毋係𠊎，該，毋係，𠊎買東，𠊎煙過手个，𠊎用地條鐳啊。啊。你講𠊎聽，所以講，你啊，你𠊎無面，無人同問哦。 啊，你暫時嗨先啊，𠊎毋知啊。 你看啊。 你暫時嗨先啊，𠊎無打你个樣子啊。 做麼个人啊？啊？ 嗨嗨嗨，𠊎無打你个樣子啊。 你看啊，講𠊎聽。 啊，人把咩都一樣，𠊎好死啊。像小氣嘛，你小女人，你想把咩𠊎咪？你吂好來啊！雖然你佮𠊎恁久啊，唱歌了。啊，又講你頭家用，頭家用，都話頭家用。吂錢吂你都有得講話。轉，上來無本事，開間門來，你毋使上。上來本事開間門來，佮你講。呀。愛出去等出來講呀。你睡那把蒙騙啊。𠊎隻HP。你兩萬買𠊎還關你上來。六號樣板用啊，HP先問你徛去。按啊，𠊎問啊。好呗。Pagi, saya kalau balik. Apa kasih tahu orang, nanti orang belum tentu balik lagi. Kat sana. Aku mati ya, tidak pernah ada. Ada. Kami dua pergi hutan sana. Oi, kami dua cari jalan. Jangan lari, jangan lari, kami dua cakap. Kali kami dua semua terlari air, ucup saja timbul kami dua sana. Bikin hal. Bahasa immigration dia pakai masuk hutan. Aku cakap betul-betul ni, kalau tu macam aku tak dapat tunggu-tunggu lagi, oh. Mau bikin juga dalam masa. Besok dah. Malam besok dah. Malam dah kita bikin. Malam macam ni boleh tak? Kalau masuk, itulah pasti rusaknya jiwa. 哎，你話跟我打哦。 Itulah ini kasih panas dia. 𠊎見下來，𠊎个都係參詳下來。